ఓం శాంతి 9/1/2022 అవ్యక్త బాపుదాదా రివైజ్ డేట్ 21/12/1989. త్రిదేవ్ ముగ్గురు దేవతల రచయిత ద్వారా వరదానాల ప్రాప్తి. ఈరోజు ముగ్గురు దేవతల బ్రహ్మ విష్ణు శంకరుల రచయిత తన సాకార రచన మరియు ఆకార రచనను చూస్తున్నారు. రెండు రచనలు చాలా ప్రియమైనవి. అందువలన రచయిత తన రచనను చూసి హర్షితమవుతున్నారు. రచన సదా వాహ రచయిత అంటూ సంతోషంగా పాడతారు. అలాగే రచయిత సదా వాహన రచన అనే పాట పాడతారు. రచన ప్రియంగా ఉంది. ప్రియంగా ఉన్నవారికి సదా సర్వస్వము ఇచ్చి సంపన్నంగా చేస్తారు. కనుక తండ్రి ప్రతి శ్రేష్ఠ రచనను విశేషంగా 3 సంబంధాల ద్వారా ఎంతో సంపన్నంగా చేశారు. తండ్రి సంబంధము ద్వారా దాతాగా అయి ఖజానాలతో సంపన్నంగా చేశారు. శిక్షకుని రూపం ద్వారా భాగ్య విధాతగా అయి అనేక జన్మలకు భాగ్యశాలురుగా చేశారు. సద్గురువు రూపంలో వరదాతగా అయి వరదానాలతో జోలను నింపుతారు. ఇది వారి అవినాశీ స్నేహము లేక ప్రేమ. ప్రేమ యొక్క విశేషత ఏమంటే ఎవరిని ప్రేమిస్తారో వారి బలహీనత లోపము మంచిగా అనిపించదు. ఆ లోపాన్ని అద్భుతంలోకి పరివర్తన చేస్తారు. అలాగే తండ్రికి తన పిల్లల లోపాలను అద్భుతంలోకి పరివర్తన చేయాలనే శుభ సంకల్పము సదా ఉంటుంది. ప్రేమ ఉంది కనుక పిల్లలు కష్టపడడం తండ్రి చూడలేరు. ఏదైనా అవసరముంటే తప్పకుండా శ్రమ చేయండి. కానీ బ్రాహ్మణ జీవితంలో శ్రమ చేసే అవసరమే ఉండదు. ఎందుకంటే దాత, విధాత మరియు వరదాత ఈ 3 సంబంధాల ద్వారా మీరు ఎంత సంపన్నంగా అవుతారంటే కష్టపడకుండానే ఆత్మిక ఆనందంలో ఉండగలరు. ఎందుకంటే వారసత్వము ఉంది, చదువు కూడా ఉంది, అంతేకాక వరదానము కూడా ఉంది. ఎవరికైతే 3 రూపాలలో ప్రాప్తి ఉంటుందో అనగా సర్వ ప్రాప్తులు కలిగిన ఆత్మకు కష్టపడాల్సిన అవసరమేముంది? అప్పుడప్పుడు వారసత్వాన్ని లేక తండ్రిని దాత రూపంలో స్మృతి చేస్తే ఆత్మిక అధికారీతనపు నశ ఉంటుంది. శిక్షకుని రూపంలో స్మృతి చేస్తే నేను ఈశ్వరీయ విద్యార్థిని అనగా భగవంతుని విద్యార్థిని అనే భాగ్యపు నశ ఉంటుంది. సద్గురువు ప్రతి అడుగులో వరదానాలతో నడిపిస్తున్నారు. ప్రతి కర్మలో శ్రేష్ఠ మతము వరదాత వరదానంగా ఉంది. ఎవరైతే ప్రతి అడుగు శ్రేష్ఠ మతము ద్వారా నడుస్తారో వారికి ప్రతి కర్మలో సఫలత లభించే వరదానము సహజంగా స్వతహాగా తప్పకుండా ప్రాప్తిస్తుంది. సద్గురువు ఇచ్చే మతము శ్రేష్ఠ గతిని ప్రాప్తి చేయిస్తుంది. గతిని సద్గతిని అనగా ముక్తి జీవన్ముక్తులను ప్రాప్తి చేయిస్తుంది. శ్రేష్ఠ మతము అనగా శ్రేష్టమైన గతి. మీ స్వీట్ హోమ్ అనగా గతి. స్వీట్ రాజ్యం అనగా సద్గతి. వీటిని ఎలాగైనా తప్పకుండా ప్రాప్తి చేసుకుంటారు. కానీ బ్రాహ్మణాత్మలకు ఇంకా విశేషమైన గతి ప్రాప్తిస్తుంది. అదేమిటంటే ఈ సమయంలో కూడా శ్రేష్ఠ మతము ద్వారా శ్రేష్ఠ కర్మలు చేసినందున కలిగే ప్రత్యక్ష ఫలము అనగా సఫలత. ఈ శ్రేష్టమైన గతి కేవలం సంగమయుగంలోనే బ్రాహ్మణులైన మీకు ప్రాప్తిస్తుంది. అందుకే ఎలాంటి మతమో అలాంటి గతి అని అంటారు.
ప్రపంచంలోని వారైతే మరణించిన తర్వాత గతి మోక్షం లభిస్తుందని భావిస్తారు. అందుకే వారు అంతమతి సోగతి అని అంటారు. చివరి సమయంలో మతి ఎలా ఉంటుందో అలాంటి జన్మ లభిస్తుంది. కానీ బ్రాహ్మణాత్మలైన మీకు ఈ అంతిమ మరజీవ జన్మలో ప్రతి కర్మకు సఫలత అనే ఫలము అనగా గతి ప్రాప్తించే వరదానము లభించి ఉంది. వర్తమానం మరియు భవిష్యత్తులో సదా గతి సద్గతి ఉండనే ఉంది. భవిష్యత్తు కొరకు వేచి ఉండరు. సంగమయుగంలోని ప్రాప్తికి గల మహత్వమిదే. ఇప్పుడిప్పుడే కర్మ చేయండి, ఇప్పుడిప్పుడే ప్రాప్తికి అధికారము తీసుకోండి. దీనినే ఒక చేతితో ఇచ్చి రెండవ చేతితో తీసుకోవడం అని అంటారు. లభిస్తుంది లేక భవిష్యత్తులో లభిస్తుంది అనే ధైర్యంతో లేక ఓదార్పుతో చేసే వ్యాపారం కాదు. తక్షణ దానం మహాపుణ్యం అని అంటారు కదా, ఇది అటువంటి ప్రాప్తి. దీనినే జట్ఫట్ వ్యాపారమని అంటారు. భక్తి మార్గంలో అయితే వేచి చూస్తూ ఉండండి, లభిస్తుంది లభిస్తుంది అంటారు. భక్తి మార్గంలో ఎప్పుడో అని అంటారు. కానీ తండ్రి ఇప్పుడే తీసుకోండి అని అంటారు. ఇది స్థాపనా సమయంలో కూడా ఇక్కడే వెంటనే సాక్షాత్కారం అవుతుంది అని మీ ప్రసిద్ధత ఉండేది. అలాగే జరిగేది కూడా. కనుక ఆది నుండి జట్ఫట్ వ్యాపారం జరిగింది. దీనినే రచయితకు రచనపై గల సత్యమైన ప్రేమ అని అంటారు. మొత్తం కల్పమంతటిలో ఇటువంటి ప్రేమ మరేది ఉండదు. ఎంతో ప్రసిద్ధి చెందిన ప్రేమ ఉండుగాక, కానీ ఇది అవినాశీ ప్రేమ, అవినాశీ ప్రాప్తి. ఇటువంటి ప్రేమ మరేది ఉండదు. అందువలన తండ్రికి పిల్లల కష్టము చూసి దయ కలుగుతుంది. వరదానులు సదా వారసత్వానికి అధికారులు. వారు ఎప్పుడూ కష్టపడరు. భాగ్య విధాత అయిన శిక్షకుని భాగ్యశాలి పిల్లలు సదా గౌరవపూర్వకంగా ఉత్తీర్ణులవుతారు. వారు ఫెయిల్ కూడా అవ్వరు. ఏ వ్యర్థ విషయానికి ఫీల్ కూడా అవ్వరు. కష్టపడేందుకు రెండే కారణాలున్నాయి. మాయ విఘ్నాల ద్వారా ఫెయిల్ అవుతారు, లేక సంబంధ సంపర్కంలో బ్రాహ్మణులది కావచ్చు, అజ్ఞానులది కావచ్చు. రెండు సంబంధాలలో కర్మలలోకి వస్తూ చిన్న విషయాలలో వ్యర్థాన్ని ఫీల్ చేస్తారు. దీనినే మీరు ఫ్లూ జబ్బు అని అంటారు. ఈ జబ్బు ఏం చేస్తుంది? ఒకటేమో షేకింగ్, అలజడి జరుగుతుంది. అందులో శరీరం కదులుతుంది. ఇక్కడ ఆత్మిక స్థితి కదులుతుంది, మనసు కదులుతుంది. అప్పుడప్పుడు చలి, అప్పుడప్పుడు వేడి పెరుగుతుంది. ఇక్కడ కూడా ఫీలింగ్ వచ్చినప్పుడు లోపల ఆవేశం వస్తుంది, వేడి పెరుగుతుంది. ఈ మాట ఎందుకన్నారు, ఈ పని ఎందుకు చేశారు అని అనడమే ఆవేశము. మీరు అనుభవీలే కదా, ఇంకా ఏం జరుగుతుంది? తినబుద్ధి కాదు, తాగబుద్ధి కాదు. ఇక్కడ కూడా ఎవరైనా జ్ఞాన విషయాలు వినిపించినా వారికవి బాగుండవు. చివరికి ఫలితం ఎలా ఉంటుంది? బలహీనత వచ్చేస్తుంది. ఇక్కడ కూడా కొంత సమయం బలహీనత నడుస్తుంది. అందువల్ల ఫెయిల్ అవ్వకండి, ఫీల్ అవ్వకండి. బాపుదాదా శ్రేష్టమైన మతమునిస్తారు. నేను సర్వశ్రేష్టమైన ఆత్మను, అనగా నేను కోట్లలో ఎన్నుకోబడిన ఆత్మను, నేను దేవాత్మను, మహాన్ ఆత్మను, బ్రాహ్మణ ఆత్మను, విశేష పాత్రను అభినయించే ఆత్మను అనే శుద్ధమైన ఫీలింగ్ ఉండాలి. ఎక్కడైతే
శుద్ధ ఫీలింగ్ ఉంటుందో అక్కడ అశుద్ధ ఫీలింగ్ రాదు. కనుక ఫ్లూ జబ్బుతో అనగా శ్రమ చేయడం నుండి రక్షింపబడతారు. అంతేకాక సదా స్వయాన్ని నేను వరదానాలతో పాలింపబడుతున్నాను, వరదానాలతో ముందుకు ఎగురుతున్నాను, వరదానాలతో సేవలో సఫలత పొందుతున్నాను అని అనుభవం చేస్తారు. శ్రమ బాగనిపిస్తుందా, లేక శ్రమ చేసే అలవాటు పక్కా అయిపోయిందా? శ్రమ చేయడం బాగుందనిపిస్తుందా, లేక ఆనందంగా ఉండడం బాగుందనిపిస్తుందా? కొంతమందికి కష్టపడే పని తప్ప వేరే ఏ పని బాగుండదు. వారిని కుర్చీలో హాయిగా కూర్చోబెట్టినా మాకు కష్టపడే పని ఇవ్వమని అంటారు. ఇక్కడ ఇది ఆత్మ చేసే కష్టము. ఆత్మ 63 జన్మలు శ్రమ చేసి అలసిపోయింది. 63 జన్మలు వెతుకుతూనే ఉన్నారు కదా. ఎవరికైనా వెతకడం కష్టం అనిపిస్తుంది కదా. కనుక ముందే అలసిపోయి ఉన్నారు. 63 జన్మలు కష్టపడ్డారు. ఇప్పుడు ఒక్క జన్మ అయినా ఆనందంగా ఉండండి. 21 జన్మలంటే అది భవిష్యత్తులోని మాట. కానీ ఈ జన్మ విశేషమైనది. కష్టము మరియు ఆనందము రెండింటినీ అనుభవం చేయగలరు. భవిష్యత్తులో అయితే ఈ విషయాలన్నీ మర్చిపోతారు. మజా అయితే ఇప్పుడే ఉంది. ఇతరులు కష్టపడుతున్నారు, మీరు ఆనందంగా మజాగా ఉన్నారు. అచ్చా, టీచర్లు భక్తి చేశారా? ఎన్ని జన్మలు భక్తి చేశారు? ఈ జన్మలో అయితే చేయలేదు కదా. మీ భక్తి ముందు జన్మలోనే పూర్తి అయింది. అయితే భక్తి ఎప్పుడు ప్రారంభం చేశారు? ఎవరి జతలో ప్రారంభం చేశారు? బ్రహ్మ బాబా జతలో మీరు కూడా భక్తి చేశారు. ఏ మందిరంలో చేశారు? కనుక భక్తిలో కూడా మీరు ఆది ఆత్మలే. జ్ఞాన మార్గంలో కూడా మీరు ఆది ఆత్మలే. భక్తి ఆదిలో అవ్యభిచారి భక్తి ఉన్నందున భక్తిలోని ఆనందము, సుఖము ఆ సమయానుసారము తక్కువ అవ్వలేదు. ఆ సుఖము మరియు ఆనందం కూడా ఆ స్థానంలో శ్రేష్టంగా ఉండేవి. మీరు భక్తుల మాలలో ఉన్నారా? మీరు భక్తుల మాలలో ఉన్నారా? భక్తి ప్రారంభించింది మీరే అయినప్పుడు మీరు భక్తుల మాలలో లేరా? డబుల్ విదేశీయులు భక్తుల మాలలో ఉండినారా? భక్తులుగా అయ్యారా, లేక భక్తుల మాలలో ఉండినారా? మేము ఉండినామా లేదా అని ఇప్పుడు అందరూ ఆలోచిస్తున్నారు. విజయమాల మరియు భక్తుల మాల రెండింటిలో ఉండినారా? భక్తుల మాల వేరుగా ఉంది. మీరైతే జ్ఞానుల నుండి భక్తులుగా అయ్యారు. వారు కేవలం భక్తులే. కనుక భక్తుల మాలకు మరియు జ్ఞానుల మాలకు వ్యత్యాసం ఉంది. జ్ఞానుల మాల అంటే విజయమాల. కేవలం భక్తులైన వారు ఎలాంటి నవధా భక్తులంటే వారు భక్తి మాటలు తప్ప వేరే మాటలు వినాలని కూడా అనుకోరు. వారు భక్తినే శ్రేష్టమైనదిగా భావిస్తారు. కనుక భక్తుల మాల వేరే, జ్ఞానుల మాల వేరే. మీరు భక్తి అయితే తప్పకుండా చేశారు, కానీ మిమ్ములను భక్తుల మాలలోని వారని అనరు. ఎందుకంటే భక్తి పాత్ర చేసిన తరువాత మీ అందరూ జ్ఞానంలోకి రావాలి. వారు నవధా భక్తులు, మీరు నవధా జ్ఞానులు. ఆత్మలో సంస్కారాల అంతరముంది. భక్తులంటే సదా వేడుకునే సంస్కారం ఉంటుంది. నేను నీచుడను, తండ్రి ఉన్నతమైన వారనే సంస్కారం ఉంటుంది. వారు రాయల్ భికారులు, కానీ మీలో అధికారి తనపు సంస్కారం ఉంది. అందువలన పరిచయం లభిస్తూనే అధికారులుగా అయ్యారు. అర్థమైందా?
భక్తులకు కూడా ఏదైనా స్థానం ఇవ్వాలి కదా. మీరే రెండింటిలో వస్తారా? వారిది కూడా అర్థకల్పము, మీది కూడా అర్థకల్పమే. వారు కూడా గాయనమాలలో రావాల్సిందే. వారు కూడా ప్రపంచంలోని వారికంటే మంచివారే. వేరే వైపు బుద్ధి ఉండదు, తండ్రి వైపే ఉంటుంది. శుద్ధంగా అయితే ఉంటారు. పవిత్రతకు ఫలితంగా గాయన యోగ్యులుగా అవుతారు. మీకు పూజ జరుగుతుంది, వారికి పూజ జరగదు. కేవలం గాయనం కొరకు వారి బొమ్మలు తయారు చేసుకొని ఉంచుకుంటారు. మీరాబాయికి కూడా మందిరం ఉండదు. దేవతలకు పూజ జరిగినట్లు మీరాబాయికి పూజలు జరగవు. కేవలం గాయనముంటుంది. ఇప్పుడు చివరి జన్మలో ఎవరినైనా పూజించనీయండి. భూమిని కూడా పూజిస్తారు, వృక్షాలను కూడా పూజిస్తారు. కానీ నియమానుసారం వారికి కేవలం గాయనం జరుగుతుంది, పూజ జరగదు. మీరు పూజ్యులుగా అవుతారు కనుక మీరు పూజనీయ ఆత్మలు. ఈ నశ సదా స్మృతిలో ఉంచుకోండి. పూజ్య ఆత్మలు ఎప్పుడూ ఎలాంటి అపవిత్ర సంకల్పాన్ని టచ్ కూడా చేయలేరు. ఇటువంటి పూజ్యులుగా అయ్యారా? నలువైపులా గల వారసత్వానికి అధికారి ఆత్మలకు సదా చదువులో గౌరవపూర్వకంగా పాస్ అయ్యేవారు సదా వరదానాల ద్వారా వరదానులుగా అయి ఇతరులను కూడా వరదానులుగా తయారు చేయువారు. తండ్రి, శిక్షకుడు మరియు సద్గురువుకు ప్రియమైన వారు సదా ఆత్మిక ఆనందంలో ఉండే శ్రేష్టమైన ఆత్మలకు బాపుదాదా యాద్ ప్యార్ మరియు నమస్తే. పంజాబ్, రాజస్థాన్ గ్రూపు సదా స్వయాన్ని హోలీ హంసలమని అనుభవం చేస్తున్నారా? హోలీ హంసలనగా సమర్థాన్ని, వ్యర్థాన్ని పరిశీలించేవారు. ఆ హంసలు కంకర రాళ్లను, రత్నాలను వేరు చేస్తాయి, ముత్యాలను, రాళ్లను వేరు చేస్తాయి. కానీ హోలీ హంసలైన మీరు దేనిని పరిశీలిస్తారు? సమర్థమేది, వ్యర్థమేది, శుద్ధమైనదేది, అశుద్ధమైనదేది అని పరిశీలిస్తారు. ఎలాగైతే హంస కంకర రాళ్లను ఎప్పుడూ ఏరుకొని తినదో, వేరు చేసి ఉంచుతుందో, వదిలేస్తుందో, గ్రహించదో, అలా హోలీ హంసలైన మీరు వ్యర్థాన్ని వదిలేస్తారు. సమర్థ సంకల్పాలను ధారణ చేస్తారు. ఒకవేళ వ్యర్థం వచ్చినా ధారణ చేయరు. ఒకవేళ వ్యర్థాన్ని ధారణ చేస్తే హోలీ హంసలని అనరు. అలా వ్యర్థాన్ని ధారణ చేసేవి కొంగలు. వ్యర్థాన్ని చాలానే విన్నారు, మాట్లాడారు, చేశారు. దాని ఫలితమేమైంది? పోగొట్టుకున్నారు. అంతా పోగొట్టుకున్నారు. శరీరాన్ని కూడా పోగొట్టుకున్నారు. దేవతల శరీరాన్ని చూడండి, ఇప్పటి శరీరాన్ని చూడండి, ఎంత వ్యత్యాసముంది. ఇప్పుడు యువత కంటే వృద్ధులు బాగున్నారు కనుక శరీరాన్ని కూడా పోగొట్టుకున్నారు. మానసిక సుఖ శాంతులను కూడా పోగొట్టుకున్నారు. ధనం కూడా పోగొట్టుకున్నారు. మీ వద్ద ఎంత ధనం ఉండేది? ఆ ధనమంతా ఎక్కడికెళ్ళింది? వ్యర్థంగా పోగొట్టుకున్నారు. ఇప్పుడు జమ చేసుకుంటున్నారా లేక పోగొట్టుకుంటున్నారా? హోలీ హంసలు పోగొట్టుకునేవారు కాదు, జమ చేసుకునేవారు. ఇప్పుడు 21 జన్మలు శరీరం కూడా మంచిది లభిస్తుంది. మనసు కూడా సదా సంతోషంగా ఉండేదిగా ఉంటుంది. ఇప్పుడు మట్టి దొరికినంత సులభంగా ధనం లభిస్తుంది. ఇప్పుడు మట్టికి కూడా ఖరీదు ఉంది. కానీ అక్కడ రత్నాలతో ఆడుకుంటారు, రత్నాలతోనే గృహాలను అలంకరిస్తారు.
కనుక ఎంత జమ చేసుకుంటున్నారు? ఎవరి వద్ద జమ ఉంటుందో వారు సంతోషంగా ఉంటారు. జమ లేకుంటే హృదయం సంకుచితంగా ఉంటుంది. జమ అంటే హృదయం విశాలంగా ఉంటుంది. ఇప్పుడు హృదయం ఎంత విశాలమైపోయింది. కనుక ప్రతి అడుగులో జమా ఖాతా పెరుగుతూ ఉందా, లేక అప్పుడప్పుడు మాత్రమే జమ చేసుకుంటున్నారా? మీ చార్టును బాగా చూసుకుంటున్నారా? ఇటువంటి సమయంలో కూడా అప్పుడప్పుడు వ్యర్థంగా పోవడం లేదు కదా. ఇప్పుడు సమయం విలువ తెలిసింది కదా. సంగమ యుగంలోని 1 సెకండ్ ఎంత పెద్దది. 1-2 సెకండ్లే కదా పోయింది అని అంటారు. కానీ 1 సెకండ్ ఎంత పెద్దదో గుర్తుంటే 1 సెకండ్ కూడా పోగొట్టుకోరు. 1 సెకండ్ పోగొట్టుకోవడం అనగా 1 సంవత్సరం పోగొట్టుకోవడం. సంగమ యుగంలోని 1 సెకండుకు ఇంత మహత్వముంది. కనుక మీరు జమ చేసుకునేవారు, పోగొట్టుకునేవారు కాదు. ఎందుకంటే పోగొట్టుకునేవారిగానైనా ఉంటారు, లేదా సంపాదన చేసుకునేవారిగానైనా ఉంటారు. మొత్తం కల్పమంతటిలో సంపాదించుకునే సమయం ఇదే. కనుక హోలీ హంసలు అనగా స్వప్నంలో, సంకల్పంలో కూడా ఎప్పుడూ వ్యర్థంగా పోగొట్టుకోరు. హోలీ అనగా సదా పవిత్రతా శక్తి ద్వారా అపవిత్రతను 1 సెకండ్లో పారదోలేవారు. కేవలం స్వయం కొరకే కాదు, ఇతరుల కొరకు కూడా. ఎందుకంటే మీరు మొత్తం విశ్వమంతటిని పరివర్తన చేసేవారు కదా. పవిత్రతా శక్తి ఎంత గొప్పదో తెలుసు కదా. పవిత్రత ఎటువంటి అగ్ని అంటే అది సెకండ్లో విశ్వంలోని మురికినంతా భస్మం చేయగలదు. సంపూర్ణ పవిత్రత ఇటువంటి శ్రేష్టమైన శక్తి. అంత్యములో ఎప్పుడైతే సంపూర్ణమవుతారో అప్పుడు మీ శ్రేష్ట సంకల్పాల లగ్నమనే అగ్నిలో ఈ మురికి చెత్త అంతా భస్మమైపోతుంది. యోగము జ్వాల వలె ఉండాలి. అంతంలో ఇప్పటి వలె సేవ నెమ్మది నెమ్మదిగా జరగదు, ఆలోచించిన వెంటనే జరుగుతుంది. దీనినే విహంగ మార్గపు సేవ అని అంటారు. ఇప్పుడు స్వయంలో నింపుకుంటున్నారు, తరువాత కార్యంలో ఉపయోగిస్తారు. ఉదాహరణకి దేవీల స్మృతి చిహ్నంలో జ్వాలతో అసురులను భస్మం చేసినట్లు చూపిస్తారు. అసురులను కాదు, ఆసురీ శక్తులను సమాప్తం చేసేశారు. ఇది ఎప్పటి స్మృతి చిహ్నము? ఇప్పటిదే కదా. కనుక ఇలాంటి జ్వాలాముఖీలుగా అవ్వండి. మీరు అవ్వకుంటే ఇంకెవరు అవుతారు? కనుక ఇప్పుడు జ్వాలాముఖీలుగా అయి ఆసురీ సంస్కారాలను, ఆసురీ స్వభావాలను అన్నింటినీ భస్మం చేయండి. మీలోనివైతే భస్మం చేసుకున్నారు కదా, లేక మీవి కూడా చేసుకుంటున్నారా? అచ్చా, పంజాబ్ వారు నిర్భయులుగా అయిపోయారు. భయపడేవారైతే కాదు కదా. మీరు జ్వాలాముఖీలు, ఎందుకు భయపడాలి? మీరు మరణించే ఉన్నారు, ఇక ఎవరికి భయపడాలి? రాజస్థాన్ వారైతే రాజ్యాధికారాన్ని ఎప్పుడూ మర్చిపోరాదు. రాజ్యాన్ని మర్చిపోయి రాజస్థాన్లోని ఇసుక అయితే గుర్తుకు రాదు కదా. ఇక్కడ ఇసుక చాలా ఉంటుంది కదా. కనుక సదా కొత్త రాజ్యం యొక్క స్మృతి ఉండాలి. అందరూ నిర్భయంగా జ్వాలాముఖులుగా అయి ప్రకృతి మరియు ఆత్మలలో ఉన్న తమో గుణాలను భస్మం చేసేవారిగా అవ్వండి. ఇది చాలా పెద్ద పని. వేగంగా చేసినప్పుడే పని పూర్తి అవుతుంది. ఇప్పుడింకా వ్యక్తులకే సందేశం చేరలేదు,
ప్రకృతి సంగతి తర్వాత. కనుక వేగం పెంచండి. సందులో సెంటర్ ఉండాలి. పరిస్థితుల అనుసారము ఒక సందు నుండి పక్క సందులోకి కూడా వెళ్ళలేరు. ఒకరినొకరు చూసుకోలేరు. కనుక ఇంటింటిలో వీధిలో సెంటర్లు అవుతాయి కదా. అచ్చా. వరదానము. నడవడిక మరియు ముఖము ద్వారా పురుషోత్తమ స్థితిని సాక్షాత్కారము చేయించే బాప్ సమాన్ భవ. బ్రహ్మ బాబా సాధారణ శరీరంలో ఉంటున్న సదా పురుషోత్తమునిగా అనుభవమయ్యేవారు. సాధారణంలో పురుషోత్తముని మెరుపును చూశారు. అలా తండ్రిని అనుసరించండి. కర్మలు భలే సాధారణంగా ఉన్న స్థితి మహాన్గా ఉండాలి. ముఖముపై శ్రేష్ఠ జీవితం యొక్క ప్రభావం ఉండాలి. లౌకిక రీతిలో చాలామంది పిల్లల నడవడిక మరియు ముఖము తండ్రి సమానంగా ఉంటుంది. ఇక్కడ ముఖము విషయం కాదు, కానీ నడవడికయే చిత్రము. ప్రతి నడవడిక ద్వారా తండ్రి అనుభవం అవ్వాలి. బ్రహ్మ బాబా సమానమైన పురుషోత్తమ స్థితి ఉండాలి. అప్పుడు బాప్ సమాన్ అని అంటారు. స్లోగన్. ఎవరైతే ఏకరస స్థితి అనే శ్రేష్టమైన ఆసనంపై స్థితమై ఉంటారో వారే సత్యమైన తపస్వీలు. లవలీన స్థితిని అనుభవం చేయండి. ఈ పరమాత్మ ప్రేమ ఆనందమయమైన ఊయల. ఈ సుఖదాయి ఊయలలో సదా ఊగుతూ ఉండండి. పరమాత్మ ప్రేమలో లవలీనమై ఉంటే ఎప్పుడు ఏ పరిస్థితి కానీ మాయ కలిగించే అలజడి కానీ మీ వద్దకు రాదు. ఓం శాంతి.